김치찌개 에이 세상 일에 귀찮을 때 모두 다 모여서 기침 말고 다 기지개 에이 피면서 다 같이 즐기면 돼 김치찌개 에이 세상 일에 귀찮을 때 모두 다 모여서 기침 말고 다 기지개 에이 피면서 다 같이 즐기면 돼 김치찌개 에이 세상 일에 귀찮을 때 모두 다 모여서 기침 말고 다 기지개 에이 피면서 다 같이 즐기면 돼 이 시각 세계였습니다.